물었습니다. 안녕하세요. 케빈TV의 케빈입니다. 오늘도 자주 오는 화성 포인트에 왔는데요. 지금 보기 구간을 지나가고 있습니다. 벌써부터 엄청 달려드는데요. 따고 일단 저를 추적하고 있는 이 엄청난 먹이들을 쫓아내겠습니다. 이 자식다. 계속 달려드네요. 정말 진흙밭이에요, 진흙밭. 누군가가 올라갔던 흔적은 있는데 사람이 한지 아니면 고라니인지는 모르겠어요. 가끔씩 포인트 탐사다 보면 이렇게 대낚시 하시는 분들이 닦아놓은 포인트가 있는데 정말 감사합니다. 차캐스팅입니다. 이번엔 새로 산 스피너 베이트로 한번 탐색해보도록 하겠습니다. 물었어요. 그렇지. 오오오. 이야. 오케이. 이쪽 피스들은 스피너베이트 반응을 잘하는 것 같아요. 그만큼 순진한 거겠죠? 이거 베스트 사이즈네요. 3자 정도입니다. 3자 정도. 되게 빵은 그렇게 좋지는 않고요. 그래도 건강 상태는 나쁘진 않은 것 같습니다. 자, 일단 첫수 성공했습니다. 명감입니다. 계속해서 스피너 베이트를 이용해서 베스트를 유혹해 보도록 하겠습니다. 거의 다 발 앞에서 나오기 때문에 계속 발 앞에다 지금 던지면서 탐색하고 있어요.
싶어서 민홍으로 한번 해보도록 하겠습니다. 플러팅 민홍입니다. 방금 민어가 너무 커서 애들이 부담스러워서 못 먹는가 해서 좀 크기도 조그맣고 이 현재 흐린 날씨에 어필할 수 있는 컬러로 서스펜딩 민어로 다시 한번 도전해보도록 하겠습니다. 저쪽에 가물치 입질 같은 게 보여서 가물치형 약간 작은 프로브로 한번 선택해 보겠습니다. 그렇습니다. 실기 더 터질 것 같은데 이거. 안녕 프로브 미드 스트롤링 한번 도전해 보도록 하겠습니다. 물었습니다. 자, 후반대 아니요, 잘하면 3자 되겠는데요. 보여줄게. 가만히 있어. 네,
2자 후반에서 간신히 3자 단정되는 그게 베스가 올라와졌습니다. 땡큐, 고맙다. 베스들이 다 좀 허무하게 뭐 따라와서 무는 건지 모르겠는데 계속 발 앞에서만 물고 있어요. 제가 딱 베스들이 지금 머무는 곳에 지금 서 있는 건지 모르겠는데 가지고 오씨. 네, 방금도 화면은 안 담았겠지만 제 물고 휙 돌았어요. 베스가 한번 물속에서 보였어요. 계속해서 입질이 들어옵니다. 지금 바로 앞에 들어오고 있어요. 계속. 불길 입질인지 모르겠는데 계속해서 입질은 하는데 삼키지는 못하네요. 그냥 엄청 짜친이거나. 얘가 너무 가까워서 살짝 물이 들어가야 될 것 같아요. 온갖 수저를 다 걸고 나오네요. 줘. 아깝네. 방금 베스인지 가물치인지 모르겠는데 탁 물고 돌아서는 거 지금 봤거든요. 아깝다. 후킹이 안 됐어요. 아쉽네요. 사이즈 굉장히 컸었는데. 이쪽 tum벙은 아까 포인트들보다 훨씬 사이즈들이 크거든요. 다시 안 물려나? 지금 계속해서 입질은 들어옵니다. 이제 후킹이 안 되고 있어요. 스피너베이트 색상 좀 바꿔서 한번 해보겠습니다. 벌써. 우와! 뭐야, 이거? 아이고. 결국 11비가 버티지부터 터지네요.
네스배 되게 큰 베스라거나 아니면 가무치인 것 같아요. 방금은 이 필드 자체가 마름이나 이런 수초가 많아가지고 합사를 감아서 왔어야 됐는데 무리하게 제가 강제 지팡을 하려고 하다가 그러다 결국엔 라인이 터져버렸네요. 녀석들이 반응은 보이니 노실커 웜을 한번 마지막 포인트에 와봤는데요. 여기는 베스가 없을 것 같긴 한데 마지막으로 한번 던져보고 마무리하도록 하겠습니다. 먼저 스피너 베이트로